지난주에 예수님이 교회에서 채찍질을 하셨습니다. 先週、御言葉の中でですね、イエス様が教会の中で鞭を打たれました。 이 시간 여러분들의 마음속에 있는 필요 없는 것들 다 내보내시고요. この時間、皆さんの心の中に、思いの中にあるすべて無駄なものを全部追い出してください。 여러분을 살리시려고 주시는 하나님의 말씀을 담을 수 있는 상태를 먼저 만드셨으면 좋겠습니다. 皆さんを生かすために与えれる神様の御言葉を受け入れることができる状態にしてください。 한국에서 목사님이 이렇게 같이 있다가 이렇게 좀 투덜투덜 되시길래 韓国でですね、共にいらっしゃっている、共におられる牧師がですね、こうつぶやいていたんですね。 농담으로 이렇게 말씀을 드렸어요. それで私は冗談っぽくです、このように申し上げました。 예수님이 목사님이라는 교회에 오시면 イエス様が牧師というこの教会に来たら、 아마 입술에다가 채찍질을 하실 것 같다고. 多分唇に鞭を打たれるでしょうね。 그래서 목사님이 채찍질까지는 안 하시고 마스크는 씌우실 것 같다고 뭐 그러셨는데. それでその相手の牧師がですね、鞭のほどではなくてマスクぐらいはさせるんだろうねとおっしゃいました。 아이때노 목사가 아니고 저희 목사님이에요. 神尾牧師先生がそのようにおっしゃいました。 저희 목사님 지금 선교대회 중이어서 다른 교회에서 또 메시지 하고 계십니다. 今選挙大会であるために他の教会でメッセージをされています。 한국에 모여든 선교사들이 오늘 대한민국에 있는 각 교회에 흩어져서 또 이렇게 선교의 마인드 중요성을 전달을 합니다. 韓国に選挙大会のために集められた牧師方々はですね、韓国のいろんな教会に散らばって、そこで選挙に対するマインドをメッセージされています。 저도 한 두 군데에서 요청을 받았는데요. 私も2カ所からですね、来てほしいという要請を受けました。 못 갔습니다. しかし行くことはできませんでした。 제가 가지 않은 것을 후회하지 않도록 하나님의 말씀을 잘 붙잡아 주셨으면 좋겠습니다. ですので私が行かなかったことを後悔しないように皆さん神の御言葉をよく掴んでください。 사람은 하나님을 만나야 됩니다. 人は神に会わなければなりません。 반드시 구원받아야 됩니다. 必ず救われなければなりません。 왜냐하면 눈에 안 보이는 영혼이 있기 때문에 그렇습니다. なぜなら目に見えない魂があるからです。 그래서 내 힘으로는 절대로 나를 살릴 수 없습니다. なので私の力では絶対私を生かすことはできません。 성경은 얘기합니다. 聖書では語っています。 우리 인간은 본질상 진노를 받을 수밖에 없는 존재라고요. 私たち人間は生まれながら見怒りを受けるしかないものだと。 뱃속에서 태어날 때부터 본질이 진노입니다. このお腹から生まれる時からですね、本当に、本来見怒りを受けるべきものなのです。 내가 왜 이렇게 힘들까요? 私がなぜこんなに大変でしょうか。 내가 왜 이렇게 어려울까요? 私はなんでこんなに苦しいでしょうか。 본질이 진노라서 그렇습니다. もともと見怒りを受けなければならないものだからです。 거기서 해방받을 수 있는 길이 딱 하나 있는데요. そこから解放される道がたった一つあります。 그게 하나님을 만나는 구원입니다. それが神と会う救いです。 그래서 예수님은 여러분들을 사랑하셔서 선택하셨습니다. なので、イエス様は皆さんを愛されて、選択されて救われました。 자, 그러면 구원받은 여러분은 딱 한 가지만 하시면 됩니다. なので救われた皆さんはたった一つだけすればいいのです。 그 그리스도의 약속 안에 거하시면 됩니다. そのキリストの約束にとどまればいいのです。 그런데 우리가 자꾸 다른 걸 찾습니다. しかし私たちは他のものを求めます。 새로운 걸 찾아요. 新しいものを求めます。 이걸 이렇게 해야 된다. これをこのようにしなければ、 저걸 저렇게 해야 된다. あれはあのようにしなければ、 아닙니다. 違います。 모든 것은 하나님의 언약 안에서 다 이루어지게 되어 있습니다. すべては神の契約の中で成し遂げられます。 하나님의 약속 안에서 다 이루어지게 되어 있습니다. 神の約束の中ですべて成し遂げられるようになっています。 구원받은 하나님의 사람은 하나님의 약속에 머물러 있으면 됩니다. 救われた神の子供は神の約束にとどまればいいのです。 그래서 말씀으로 쭉 그걸 설명하셨어요. なので、御言葉を通してそれを説明されました。 방주에 타기만 하면 된다고요. 箱舟に乗るだけでいいんだ。 내가 어떤 문제를 가졌던 私がどのような問題を持っていると 어떤 しても、 상황이든 どのような状況でも、 지금 그게 중요한 게 아니고요. 今それが重要なわけではありません。 방주 안에 있지 못하면 죽어요. 箱舟の中にいなければ死にます。 우리가 그런 존재라고 말씀하세요. 私たちはそのような存在だとおっしゃいまし 그래서 た。 방주 안에 일단 있어야 돼요. なので、とにかく箱舟の中にいなければなりません。 그러면 살아요. そうすれば生かされ 또 ます。 살리세요. また、神が生かしてく 또 ださいます。 때가 되면 하나님이 필요한 축복도 주신대요. また、時になれば神がそれにふさわしい恵みも与えられると。 그 방주가 그리스도 아닙니까? その箱舟がキリストではないでしょうか。 이스라엘 백성이 광야에서요. イスラエル人が荒野において、 하나님의 말씀에 계속 거역을 하니까 神の御言葉をみんなが敵対していました。 하나님이 불뱀, 독뱀을 보내세요. 神が炎の蛇を、毒がある蛇を送られまし 그래서 た。 물게 하시지 않습니까? 噛ませます。
그거와 동시에 하나님이 준비하신 게 있어요. それと同時に主が備えられたものがあります。 그게 노뱀입니다. それは正当の蛇なんです。 하나님은 물린 자가 노뱀만 쳐다보면 살게 하시겠다고 약속을 하셨어요. 神は噛まれた者が正当な蛇を見上げるだけで生かしてくださる 그래서 と約束 모세가 されてい 그걸 ました。 들고 있었습니다. なのでモーセはそれをこう持っていました。 그래서 성경엔 재밌는 얘기가 있습니다. 聖書に面白いことが書いてあります。 물렸음에도 불구하고요. 噛まれたにもかかわらず、 그 노뱀을 안 쳐다보는 사람들이 굉장히 많았대요. その正当な蛇を見上げない者たちがものすごく多いと。 이 문제를 내가 해결해 보려고요. この問題を私が解決したいから。 하나님은 약속하셨어요. 神は約束されたんです。 노뱀의 상징인 그리스도 붙잡고 있으면 된다고요. この正当の蛇の象徴であるキリストをつかめばキリストを見上げるだけでいいんだと。 여러분들이 매 순간 매일매일 그리스도 바라보면 된다고 하셨어요. 皆さんが毎瞬間毎日キリストを見上げればいいのです。 오늘 그 얘기입니다. 今日はその話です。 구원받은 사람에게 가장 첫 번째 단추가 뭐냐? 救われた者の一番目のボタンは何でしょうか。 복음 받은 사람에게 있어서 가장 중요한 첫 번째요. 福音を受けている者の最も重要な一番目です。 내가 복음화가 되는 겁니다. 私が福音化されることです。 내가 복음화가 되면 뭐 키가 크거나 공부를 잘하게 되거나 이러는 게 아닙니다. 私が福音化されると身長が伸びるか、また勉強が上手になれるかということではありません。 내가 복음화가 됐더니 문제가 해결되고 집에 있는 마누라 얼굴이 갑자기 이뻐지고 그런 게 아닙니다. 私が福音化されたらですね、本当に、美人になったり、また家にある妻が美人になったりとか、そういうことではありません。 내가 복음화가 되면 어떤 문제에도 안 걸리게 됩니다. 私が福音化されますと、どのような問題にも引っかからなくなります。 그게 뭐 그렇게 중요하냐? それが本当に重要なのか？ 중요합니다. もちろん重要です。 그게 반석이라서 그렇습니다. それが岩だからです。 아까 기도하셨죠? 先ほどお祈りされましたね。 그리스도를 고백한 자에게 キリストを告白した者に、 가장 먼저 있어야 될 응답은 最も、先に来なければならない答えは、 그 신앙 고백이 반석이 되는 겁니다. その信仰の告白が岩となるのです。 그 위에 하나님이 교회를 세워 가십니다. その上に神が教会を建てられます。 그래서 나에게 가장 필요한 응답은 복음화입니다. なので私に最も、先に来るべき答えは岩となることです。 그 응답 먼저 찾으시길 예수님의 이름으로 축원합니다. その答えを先に皆さんのものにすることを主の皆で祝福いたします。 이건 누구나 할 수 있습니다. これは誰でもできることです。 어디서든 할 수 있어요. どこでもできることです。 어떤 상태여도 할 수 있습니다. どのような状況でも状態でもできます。 여기 계신 모든 분이 오늘의 내용 할 수 있습니다. こちらにいらっしゃる皆さんがすべて今日の内容はできます。 송구 영신 예배 때 우리에게 반석이 되라고 1년의 기도 제목을 주셨습니다. 早急迎神礼拝の時に私たちに岩となりなさいと一年の祈りの題目を与えられまし 그래서 た。 반석이 될 수 있는 방법을 오늘 알려드리겠습니다. ですので岩となれる方法を今日お教えします。 누구나 어떤 상황에서도 다 할 수 있습니다. 誰でもどのような状況でもすべてできます。 첫 번째, 一番目、 나는 누구인가를 아셔야 됩니다. 私は誰なのかということを知らなければなりません。 구원받은 내가 어떤 존재인지를 여러분들이 아셔야 돼요. 救われた私皆さんがどのような存在なのか知らなければなりません。 나를 잃어버리면 안 됩니다. 自分を見失ってはいけません。 오늘 베드로가 나옵니다. 今日はペテロが出てきます。 베드로는 고기잡이입니다. ペテロは漁師です。 먹고 살기 위해 열심히 노력했습니다. 食べて生きるために一生懸命仕事をしました。 예수님을 만나고요. 많은 야망도 품었어요. イエス様に出会ってからいろんな野望も抱きました。 어느 정도로 야망을 どれ 품었냐면요. くらい野望を抱いていたんでしょうか。 예수님이 십자가를 지러 오셨지 않습니까? イエス様が十字架に追われるために来られたんですね。 예수님이 처음으로 베드로에게 이렇게 말씀하셨어요. イエス様が、初めてペテロにこのようにおっしゃいました。 내가 십자가에서 죽을 거다. 私は十字架で死ぬことになる。 그런데 베드로가 뭐라고 얘기했습니까? しかしペテロは何と言ったんでしょう。 절대 안 됩니다라고 얘기해요. 絶対そういうことがあってはいけません。 예수님이 죽으면 나는 아무것도 아니거든요. イエス様が亡くなってしまったら自分はもう何でもなくなります。 예수님이 죽으면 나는 축복을 못 받거든요. イエス様が亡くなられると私は祝福を受けられ 그 ないから。 정도로 베드로가 못 깨닫고 있었어요. それくらいペテロは悟られていません。 예수님을 잡으러 왔죠. イエス様を捕まえに来ました。 베드로가 어느 정도로 못 깨닫고 ペ 있었냐면 テロがどれくらい悟っていないでしょうか。 잡으러 온 자의 귀를 잘라버렸어요. イエス様を捕まえに来た者たちのこの耳を切ってしまったんです。 베드로는 성경을 압니다. ペテロは聖書を知っています。 그분이 메시아라는 거 압니다. あの方がメシアだということも知っています。 그리스도라는 거 압니다. キリストだと分かっています。 그분이 십자가를 지셔야 된다는 것도 압니다. この方が十字架にお世話なきゃならないことも知っています。 그런데 진짜 베드로는 しかし本当のペテロは 절대 예수님이 십자가를 지시면 안 된대요. 絶対イエス様が十字架につけられたらいけないと。
내가 성공할 수 없다고 두려움 때문에요. 私が成功できないというその恐れのためです。 그렇게 되면 나에게 축복이 없음을 알기 때문에요. そうなってしまうと私に祝福がないということを分かっているからです。 결국 예수님을 배반하죠. 結局イエス様を裏切ってしまいます。 그리고 제자리에 돌아옵니다. それから自分がもともと行ったところに戻ってしまいます。 다시 어부를 하죠. もう一度前の職業、漁師になります。 다른 게 문제가 아닙니다. 他のことが問題ではありません。 환경이 지금 문제가 아니에요. 環境も問題ではありません。 우리의 문제는 딱 한 가지입니다. 私たちの問題はたった一つです。 영적 상태가 그럴 수밖에 없는 겁니다. 霊的状態がそのようになるしかありません。 베드로의 영적 상태가 그럴 수밖에 없는 겁니다. ペテルの霊的状態がそのようになるしかありません。 여러분들의 육신의 상태는 모르겠습니다. 皆さんの肉体の状態は私はよくわかりません。 잘 먹는 분도 계실 거고 よく食べられる方もいらっしゃいます、 편한 ね。 분도 계실 거고요. また、ものすごく今楽な方もいらっしゃいま 아픈 す。 분도 계실 거고. また、病気の方もいらっしゃいます。 근데 여러분들에겐 더 중요한 상태가 있습니다. しかし皆さんには最も重要な、より重要な状態というのがあります。 그게 영적 상태입니다. それが霊的状態です。 사람은 그 영적 상태에 따라 움직이게 되어 있습니다. 人はその霊的状態によって動くようになります。 그게 무서운 겁니다. 그래서 それが怖いのです。だから。 그래서 내 영적 상태라는 게 무엇인가? なので、私の霊的状態というのは何なのか。 쉽게 말해 나에게 각인된 겁니다. 言い換えますと、私に刻印されたものです。 자, 몇 주 전에 눈이 엄청 왔잖아요. 何週間前に、雪がものすごく降ってました。 그때 박찬희가 이렇게 바깥에서 이렇게 뭐 눈을 크게 만든 거를 이렇게 사진으로 이렇게 찍어서 이렇게 보내줬어요. ね、その時ですね、外で、雪だるまを大きく、作って写真で撮ったやつを私に送られました。 그래서 제가 집에 있었는데 그 시간에 パクチャンニ君が送ってくれましたけど、またその時に外にいたんですね。 제 마음이 착해서 또 저도 나가서 똑같은 사진을 찍어서 보내줘야겠다. で私もこう優しい人であって、私も同じく外で雪だるまを作って写真を送ろうと思いました。 그래서 이제 골프 칠 때 입는 그 레인웨어 입고 그 비옷 입고요, 장화 신고 모자 쓰고 나갔어요. それでこう、ゴルフするときに着るレインウェアと、帽子とかですね、長靴履いて外に出て行きました。 눈이 엄청 많죠. 雪がものすごく降ってましたよ 근데 ね。 눈을 보는 순간 しかしその雪を見た途端、 정말 만지기 싫은 거예요. もう本当に触れたくないと思いました。 제가 옛날엔 눈을 되게 좋아했어요. 私は昔は雪が大好きだったんです。 눈 오면 꼭 데이트를 해야 되고 だから雪が降ったらその日はデート。 아무도 안 밟은 땅을 한번 밟아봐야 되고. で、誰も踏まれてないその雪の上を歩きたい。 근데 저에게 지금 각인된 건 눈이 너무 싫어요. しかし今私に刻印されているものは雪が大嫌い。 눈이 온다는 예보만 들어도 싫어요. 雪が降るぞという予報だけでも嫌になります。 왜일까요? なぜでしょうか。 군대에서요. なぜなら軍隊でですね、 눈만 오면 삽질을 했어요. 雪が降れば、もうこう掃除しなければなりませんでした。 눈만 오면 雪が降ったらで 하루 すね。 종일. それしかも一日中。 저는 눈이 공포의 대상이에요. なので私雪は恐怖の対象なんです。 그리고 제대를 했죠. それから除隊しま 그리고 した。 전도사가 됐어요. 伝道師になりました。 분명히 교회는 군대가 아니거든요. 本当に教会というのはですね、軍隊ではないの 근데 です。 교회도 눈이 오면 새벽에 나가서 눈을 치워야 돼요. しかしですね、こう、教会にもう除隊されているにもかかわらず、雪降ったその日はですね、蒼天から雪掃除をします。 새벽 기도가 5시에 있기 때문에 なぜなら蒼天祈りが5時からあるんですね。 그전엔 차량 운행을 하지 않습니까? その前はですね、私、こう車の運転もしているので、 차량 운행을 시작하기 전에 가서 눈을 치워야 돼요. なので車の運転をする前に行って、雪の掃除をしなければなりません。 새벽 3시, 4시에 눈을 치우고 있는 거죠. なので本当に、蒼天でも3時、4時に除雪作業をします。 그게 저의 각인된 거예요. それが私に刻印されているのです。 그러니까 눈을 보면 싫은 거예요, 그냥. なので雪を見たらもう嫌になってしまいます。 결국 그렇게 해서 그냥 다시 들어왔어요. 아무것도 못하고. それで結局何もせずに家に戻ってきました。 여러분, 각인이라는 건 되게 무서운 겁니다. 皆さん、刻印というのはものすごい怖いものです。 우리에게 뭐가 각인되어 있느냐? 私たちに何が刻印されているんでしょうか。 나라는 게 각인되어 있어요. 私というのが刻印されています。 나요, 나. 私です。 그냥 내가 최우선이에요. 私というのが最優先です。 나보다 중요한 게 없어요. 私よりも重要なものはありません。 그렇게 각인되어 있어요. そのように刻印されています。 그래서 그 각인을 빨리 그리스도의 각인으로 바꾸셔야 돼요. なのでその刻印を早くキリストという刻印に変えなければなりません。 왜 계속 무너지냐? なぜ続けて崩れてしまうんでしょうか。 나라는 게 들어있어서 그래요. 私というものが生えているからです。 나는 연약해요. 私は弱いです。 본질이 진노예요. また、生まれながら見怒りを受けるものです。 성경에 보면요. 나는 질그릇이래요. 흙으로 만든 그릇이래요. 聖書を見ますと、私は土の器、土でできている器なんです。 성경에 말씀하시기를 나는 먼지 같은
존재래요. また聖書で語っているのは私は本当に誇りのようなものだと。 하나님이 한 번 부르시면 그냥 날아갈 존재래요. 神がふっと吹かれると飛ばされる誇りだと。 그런데 내 안에 복음이 먼저 들어가 있는 게 아니고 나라는 게 먼저 들어 있어요. しかし私の内側に福音というものではなく私というものが先に入っているんです。 나가 먼저이기 때문에 무너질 수밖에 없는 겁니다. 私が先であるために崩れるしかありません。 내가 먼저니까요. 私が先だからです。 일부 주일학교 예배 때 질그릇이었어요. 手術学校の時に土の器のメッセージがありました。 여러분들 집에 흙으로 만들 그릇이 있다고 하겠습니다. 皆さんのうちに家にですね、土の器があるとしましょう。 굉장히 깨지기 쉬워요. 割れやすいです。 근데 여러분들이 그걸 막 다루시겠죠. しかしそれはもうご自由に使っちゃいしまいますね。 거기에 굉장히 중요한 게 담겨 있다면 しかしその土の器にものすごく貴重なものが入っているとしましょう。 여러분들은 그 그릇을 보호하시겠죠. ならば皆さんはその土の器を守ります。 뭐 때문에요? なぜなんでしょう 그 か。 안에 들어있는 것 때문에요. その器の中に入っているもののためです。 그릇이 중요한 게 아니고 그 안에 들어있는 것 때문에요. 器が重要ではなくその中に入っているものが重要だからです。 왜 내가 계속 무너지느냐? なぜ私が続けて崩れてしまうんでしょう 내 か。 안에 계신 그리스도가 뭔지 몰라서 그래요. 私の内側にいらっしゃるキリストがどういう方なのかわからないからです。 그리스도보다 내가 늘 앞서 있어서 그래요. キリストより私が常に前に出ているからです。 나는 단지 그리스도를 담은 그릇일 뿐인데 私はただキリストを持っている器に過ぎません。 그 그릇이 나에게 너무나 소중한 거죠. しかしその器がものすごく大切だと。 그래서 자꾸 나 때문에 무너져요. なので本当に自分のゆえに自分のせいで崩れてしまいます。 내가 잘 돼야 되고 私がうまくいかなければ、 내 기분에 맞아야 되고 私の気分に合わないと、 내 기분에 안 맞으면 안 되고 私の感情に合わなければダメ。 자꾸 나라는 것 때문에 무너지는 거예요, 自 사실. 分、私ということで崩れてしまいます。 그러다 보니까 뿌리를 어디다 내립니까? そういう状態であるために根はどこなんでしょうか。 자꾸 나도 모르는 사이 물질에 내려요. 自分も知らないうちに物質に根を下ろしてし 내 まいます。 손에 뭐가 있고 없으면 계속 뿌리를 내려요. 私の手に何かを持っているかいないか、それに根を下ろしてしまいます。 그리스도가 안에 있는데 キリストが内側に入っています。 그럼 그 그리스도 때문에 신앙생활을 하는 게 아니고요. であるならば、キリストのために信仰生活をすればいいのに、 이 물질 때문에 신앙생활을 하고 この物質のために信仰生活を 이 します。 물질 때문에 신앙생활도 안 하고 この物質のゆえに信仰生活もしなくなります。 이 물질 때문에 기뻤다가 この物質のせいで喜んだり、 물질 때문에 시험도 들고 物質のせいで、試みにあったりします。 돈이요, 돈. お金なんです。 거기에 계속 뿌리를 내려. 나도 모르는 사이에. そこに根を下ろしてしまいます。自分も知らないうちに。 그러다 보니까 체질이 변합니다. であるために体質も変わってしまいます。 결국 내가 성공을 해야 돼요. 일단. 結局、とりあえず私が成功しなければならないと。 그리스도고 뭐고 일단 내가 성공을 해야 돼요. キリストということはもう置いといて私が先に成功しなければならない。 그렇게 우리의 체질이 계속 바뀝니다. そのように私たちの体質が変わっていきます。 여러분의 성공은 복음 알고 그리스도 아는 겁니다. 皆さんの成功は福音が分かってキリストが分かることです。 여러분의 성공은 그리스도 믿고 하나님 자녀 된 겁니다. 皆さんの成功はキリストを信じて神の子供になったことです。 그런데 그게 최고라고 인정이 안 되는 거예요. しかしそれが最高だということが認められていません。 인정을 안 하는 게 아닙니다. 認めないわけではありません。 안 믿는 게 아닙니다. 信じないわけでもありません。 못 믿는 겁니다. 信じられません。 그게 지금 우리의 문제입니다. それが今の私たちの問題です。 내 안에 각인 뿌리 체질이 私のうちの刻印ね、体質が 언제나 그리스도면 된다가 돼야 되는데 いつもキリストであるならば大丈夫というふう 내 にならな 안에 きゃなりません。 계신 그리스도면 충분하다가 돼야 되는데 私の内側にいらっしゃるキリストで十分だとならなきゃなりません。 분명히 그리스도의 보배를 가진 자는 確かにキリストの宝物を持っている者は 사방으로 우겨싸임을 당해도 망하지 않는다고 하셨기 때문에 四方八方にこう囲まれていても絶対崩れないというふうに書いてあります。 어떤 상황에서도 그리스도면 충분하다라는 마음이 돼야 되는데 どのような状況でもキリストで十分だというふうに、そのような心構えにならなきゃなりません。 그 그리스도 안에 모든 것이 있다라고 돼야 되는데 そのキリストの中に全てが入っているというふうにならなきゃなりません。 내가 하나님의 인도만 받을 수 있다면 된다가 돼야 되는데 私が神の導きさえ受ければ大丈夫というふうにならなきゃなりません。 자꾸 여기서 어떻게 벗어날까? しかし、どうすればここから、解決されるんだろう。 어떻게 하면 내가 잘 될까? どうすれば私がうまくいくんだろ 어떻게 하면 요 문제를 풀 수 있을까? う。どうすればこの問題を解決できるんだろう。 어떻게 하면 잘 살아볼까? どうすれば、豊かに暮らせるか。 그런 각인 뿌리 체질이 아직도 내 안에 움직이고 있는 거죠. そのような刻印ね、体質が私の内側で働いています。 언제나 그리스도면 됩니다. いつでもキリストでできます。
그 미련한 것처럼 보이죠. それが愚かのように見えるんでしょうか。 미련한 것처럼 보일 수도 있습니다. 愚かな人のように見えることもあります。 그리스도면 되냐? キリストでいいのか。 근데 성경은 얘기해요. しかし聖書ではそのように言ってるんです。 하나님은 미련한 것으로 사람을 구원하시겠대요. 神は愚かなことを通して人を救うと。 그 미련한 십자가의 길로 하나님은 인간을 구원하시겠대요. 本当に愚かな十字架のこの教え、御言葉を通して人を生かすと書いてあります。 제 말이 아니고요. 私の言葉ではありません。 고린도전서 1장 같이 찾아보겠습니다. 第一コリント1章を、調べてみましょ 1장 22절부터 25절 보겠습니다. う。1章22節から25節を見ましょう。第一コリント1章22から25節。 같이 읽겠습니다. 共に読んでいきます。 유대인은 표적을 구하고 헬라인은 지혜를 찾으나 우리는 십자가에 못 박힌 그리스도를 전하니 유대인에게는 거리끼는 것이요 이방인에게는 미련한 것이로되 오직 부르심을 입은 자들에게는 유대인이나 헬라인이나 그리스도는 하나님의 능력이요 하나님의 지혜니라. 하나님의 미련한 것이 사람보다 지혜 있고 하나님의 약한 것이 사람보다 강하니라. 아멘. 하나님은 요 그리스도 하나로 여러분들 다 되게 하셨어요. 神はこのキリスト一方を通して全てができるようにしてくださいました。 자꾸 근데 그게 미련한 것으로 보이죠. しかし私たちはそれが愚かなように見えます。 그 생각을 바꾸셔야 됩니다. その考えを変えなければなりません。 내 안에 그리스도면 된다. 私のうちのキリストでできる。 제가 무당은 아니지만 私が、お巫女さんではありませんが、 장담은 할 수 있는데요. 私は言い切れます。 하나님의 사람이 요 축복 쫓아가지 못하면요. 神の人がこの祝福をについていかなければ、 될 듯 안 됩니다. うまくいきそうで、うまくいきそうで、うまくいきません。 성경은 그걸 뭐라고 표현하냐면요. 聖書はこれを何と表現しているんでしょうか。 모래 위에 지은 집이라고 얘기합니다. 砂の上に建てた家と表現しています。 집은 짓습니다. 家は建てられます。 어느 정도로 내 인생 짓습니다. ある程度私の人生も築けます。 그런데 그게 모래 위에 있답니다. しかしそれが砂の上にあるということです。 언제 무너질지 몰라요. なのでいつ崩れるか分かりません。 그래서 늘 나는 힘들어요. なので私は常にしんどいわけです。 늘 불안합니다. 常に、不安です。 그래서 늘 짜증나고 화가 납니다. なので常にイライラ起こってしまいます。 그래서 하나님은 우리에게 먼저 말씀하셨어요. なので神は私たちに先におっしゃったんです。 반석이 되라. 岩となりなさい。 절대 무너지지 않는 반석이 되라. 絶対崩れない岩となりなさい。 그 위에 내가 내 교회를 세우겠다고. その上に私が私の教会を建てます。 내 인생을 내가 세우는 게 아닙니다. 私の人生を私が建てるわけではありません。 내가 반석이 되면요. 私が岩となれば 예수님이 내 교회를 세우시겠대요. イエス様が私の教会を建てられると。 그게 송무영신 예배 때 주신 우리의 어떻게 보면 1년 동안의 기도 제목이지 않습니까? これが早急迎神礼拝の時に本教会に与えられた1年の、祈りの題目なんです。 그러면 반드시 그 응답을 먼저 받으셔야 돼요. であるならば本当に、この答えを真っ先に受けなければなりませ 한번 ん。 생각을 해보세요. 一度考えてみてください。 내가 반석일까? 私が岩なのか、 어떤 문제 앞에서 나는 흔들리지 않는가? どんな問題の前でも私は揺れ動かないのか、 늘 그리스도라면 된다라는 그 확신과 기쁨이 있는가? 常にキリストであるなら十分だというその喜びと確信があるのか、 만약에 아니라면 もしもそうでなければ 하나님의 자녀로서의 여러분들 인생 속에서 神の子供としての皆さんの人生の中で 가장 먼저 가져야 될 응답이 반석입니다. 最も先に受けなければならない答えがこの岩なのです。 아무리 물질로 채워도 채울 수 없습니다. いくら物質を持ってそれを満たしても満たされません。 여러분들 모르는 사이에 노예됩니다. 皆さんも知らないうちに奴隷となってしまいます。 저 노예 아닌데요라고 하겠죠. 私は奴隷ではありませんといいかもしれません。 노예가 뭡니까? 奴隷とは何でしょうか。 내 하루가 그것을 위해 사는 게 노예입니다. 私の一日がそのために生きるものが奴隷なのです。 그럼 여러분의 하루는 무엇을 위해 살고 계십니까? では皆さんの一日は何のために生きているんでしょうか。 한번 생각해 보세요. 考えてみてください。 성경에는 하나님의 백성이 노예되면 안 된다 말씀하시는데 聖書では神の子供は奴隷となってはいけないと書いてあるのに、 포로되면 안 된다. 捕虜となってはいけない。 하나님의 백성이다. 神の民だ。
하나님이 주시는 것과 하나님의 뜻을 따라 살아야 된다. 神が与えられるもの、神の御心のために生きなければならない。 그럼 내 하루가 과연 뭐를 위해 살고 있는지 한번 확인해 보세요. であるならば私の一日が何のために生きているのかということを確認してみてください。 아무리 바벨탑을 쌓아도요. バベル塔を築いたとしても、 내가 성공하면 되겠지라는 생각 다 가지고 계시잖아요. 私が成功すればいいんだというような考え皆さんお持ちだと思い 내가 ます。 돈 벌면 되겠지 다 가지고 계시죠. 私がお金をまずたくさん儲かればできるというふうに考えているかもしれません。 그런데요. しかしです。 바벨탑은 バベル塔は 절대 하늘에 닿을 수 없어요. 絶対天に届きません。 바벨탑은 バベル塔は 절대 하나님의 영역을 건드릴 수가 없어요. 絶対神の領域に届きません。触れ 다시 ること 한번 ができません。 말씀드릴게요. もう一度言います。 바벨탑은요. バベル塔は 세상의 성공은요. 世の成功は 내가 버는 돈은요. 私が稼ぐお金は 하나님의 주권에 절대 영향을 끼칠 수가 없어요. 神の主権に絶対影響を及ぼすことはできません。 하나님의 영향을 침범할 수가 없다고요. 神の領域を、侵すことはできません。 하나님의 주권을 침범할 수 없어요. 神の主権に、主権を侵すことはありません。 내 인생은 내가 쌓은 바벨탑처럼 움직이는 게 아니고요. 私の人生はバベル塔のように動くものではありません。 하나님의 주권 속에서 움직입니다. 神の主権の中で動かされます。 그렇다면 그 하나님이 주신 게 내 반석이 돼야 돼요. ならば神が与えたものが、それが私の岩とならなければなりません。 절대 내 인생 내 마음대로 안 됩니다. 絶対私の人生、私が思う通りにはなりません。 그래서 우리의 상태를 바꿔야 돼요. ですので私たちの状態を変えなければなりません。 그리고 영적인 사실을 알아야 됩니다. その次、霊的な事実を知らなければなりません。 여러분에게 많은 문제가 있으실 겁니다. 皆さんにいろんな問題があると思います。 요셉에게도 가정의 문제가 있었죠. ヨセフにも家庭の問題がありました。 모세에게도 경제의 문제가 있었습니다. モーセにも経済問題がありました。 다윗에게도 사람과의 갈등과 문제가 있었죠. ダビデにも、人との人間関係、葛藤がありました。 엘리사에게도 사회의 문제가 있었습니다. エリシャにも社会の問題がありました。 문제는 누구에게나 다 있습니다. 問題は誰にでもあることです。 우리도 실수할 수 있습니다. また私たちにも過ちを犯すことがあります。 오늘 베드로가 실수했습니다. 今日ペテロが過ちを起こしました。 아니 이 베드로가 실수를 한다고요 앞으로. このペテロがですね、これから、過ちを犯すということで 예수님을 す。 3번 부인합니다. イエス様を3度否認、裏切りま 그건 す。 몰라서 그런 게 아니에요. それは知らないからではありません。 연약해서 그래요. 弱いからなんです。 여러분이 실수합니다. 皆さんも、過ちを犯しま 저도 す。 실수합니다. 私も過ちを犯し 그 ます。 이유는 연약해서 그래요. その理由は弱いからです。 아직 반석이 아니라서 그래요. まだ岩ではないからです。 그리고 우리의 현실은 늘 제자리입니다. また私たちの現実は常に、昨日と変わりません。 베드로도 업으로 다시 돌아가요. ペテロも漁師に戻ってしまいまし 근데 た。 베드로가 나빠서 그런 게 아니에요. しかし、ペテロが悪いものだからではありません。 연약해서 그래요. 弱いからです。 하나님이 그럼 우리에게 왜 문제를 주시느냐? では神がなぜ私たちに問題を与えられるんでしょうか。 절대 잊지 마세요. 絶対忘れないでください。 우리가 문제 앞에서 발버둥치라고 주시는 게 아니고요. 私たちがその問題の前で、バタバタ、何かを解決しようと、ジタバタさせるためではありませ 그 ん。 문제가 내가 반석이 되는 길이에요. その問題こそ私が岩となる道なんです。 하나님이 왜 여러분들에게 고통을 주시느냐? 神がなぜ皆さんに苦しみを与えられるんでし 왜 ょうか。 갈등을 주시느냐? なぜ葛藤を与えられるんでしょう 왜 か。 어려움을 주시느냐? なぜ苦しみを与えられるんでしょうか。 그게 내가 영적 서밋이 되는 길입니다. それこそ私が霊的サミットとなる道なんです。 그게 영적 사실이에요. それが、これこそ霊的事実です。 눈에 보이는 사실은 문제입니다. 目に見える問題は、事実は 눈에 問題です。 보일 때는 그게 어려움이에요. 目に見えるときはそれが苦しみです。 그런데 영적 사실은 그게 내 각인 뿌리 체질을 복음으로 바꿀 수 있는 기회입니다. しかし、霊的事実は、その刻印ね、体質を私たちが福音で、岩に変える方法なのです。 그걸 잊지 마세요. なので、それを忘れないでください。 하나님은 여러분들의 상태를 아세요. 神は皆さんの状態をご存知です。 무너질 수밖에 없는 상태를 아세요. 崩れるしかない状態も知っています。 그 상태를 그리스도로 바꾸기 위해서 その状態をキリストに変えられるために、 하나님은 문제를 주세요. 神は問題を与えられます。 고통을 주세요. 苦しみも与えられます。 갈등을 주세요. 葛藤も与え 그러니까 られます。 여러분들은 늘 그렇게 생각을 하고 계셔야 돼요. なので皆さんは常にそのように考えていなければなりませ 이 ん。 문제는 この問題は、 이 어려움은 この苦しみは、 내가 영적 서밋에 가는 길이다. 私が霊的サミットに向かう道である。 내가 영적 축복을 누리는 길이다. 私が霊的祝福を味わう道である。 내가 반석이 되는 길이다. 私が岩となる道である。
그걸 놓치면 늘 속습니다. それを逃してしまうと常に騙されてしまいます。 하나님이 나를 향한 목적은요. 神が私に向けられたその神の計画 나를 は 영적 서밋으로 세우는 겁니다. 私を霊的サミットとすることです。 오늘 베드로를 부르셨죠. 今日ペテロを主が召されました。 하나님은 그 베드로가 그리스도라고 고백을 했을 때에 神はペテロが、キリスト、イエスをキリストと告白したときに 반석이 되리라. 岩となりますと。 반석 위에 내가 내 교회를 세우리라. この岩の上に私の教会を私が建てま 그러면 す。 음부의 권세가 이기지 못할 거다. そうするとハデスの門もそれには打ち勝てません。 천국 열쇠를 통해 응답을 받을 거다라고 また 말씀하세요. 天の御国の鍵を通して答えられるでしょうとおっしゃいました。 그게 영적 서밋입니다. これが霊的サミットです。 하나님은 여러분과 함께 하시면서요. 神は皆さんと共にいらっしゃるか 여러분을 ら 증인 삼으시겠대요. 皆さんを証人としてくださいま 그 す。 나는 증인이 될 수 있는 상태가 아니에요. しかし私は証人となる状態ではありません。 늘 다른 것에 각인되어 있어요. 常に他のもので刻印されています。 하나님은 그걸 아시고 神はそれをご存知のために 문제를 주신다고요. 問題を与えられます。 반석이 되라고. 岩となりなさい。 어려움을 주세요. 苦しみを与えられます。 그리스도면 된다고 여러분들의 각인을 바꾸라고. キリストならできるという、その皆さんの刻印を変えるためです。 그리고 여러분들을 반석의 길로 계속 인도해 나가십니다. また皆さんを岩の方に私たちをずっと向かいさせます。 눈에 보이는 육신의 문제가 눈에 보이는 삶의 문제가 다 영적인 축복으로 바뀔 겁니다. 皆さんの目に見える肉体の問題、またいろんな問題が、霊的な事実と変わっていきます。 절대 망하는 길이 아니고 복음을 각인뿌리 체질 삼을 수 있는 기회입니다. 絶対滅びる道ではなく、福音を刻印、ね、大使と変える道なのです。 그래서 속으시면 안 돼요. ですので騙されてはいけません。 우리 주일학교 본문에도 나왔는데 今日、私立学校の本文にも出ていました。 우겨싸임을 당해도 四方八方私たちが囲まれても、 내 겉사람은 계속 망가져 갈 수도 있어요. また私たちの外なる人間は続けて、ダメになっていくこともありま 그런데 す。 우리 속사람은 계속 새로워진대요. しかし私たちの内なる人間は新しくなっていくと。 우겨싸임을 당하는 것 때문에요. 四方八方苦しみを受けることを通して、 늘 그 생각을 가지고 계셔야 돼요. 常に考えを、その考えを持っていなければなりません。 나는 연약하다. 私は弱い。 그래서 하나님은 나에게 문제를 주신다. だから神が私に問題を与えられ 나를 る。 복음 서밋으로 세우기 위해서 私を福音サミットとして立てられるために、 내게 있는 모든 어려움은 영적인 축복으로 다가서는 길이다. 私にあるすべての問題、苦しみは霊的サミットに近づく、ことである。 그래야 안 속습니다. そのように考えてこそ、騙されません。 오늘 본문에 예수님이 베드로를 처음 보셨어요. 今日の本文も言います。イエス様がペテロを初めてご覧になります。 그런데 예수님은 베드로가 요한의 아들 시몬이라는 걸 알고 계셨어요. しかしイエス様はペテロがヨハネの子シモンだということを知っています。 그리고 말씀하셨어요. それをご存知の主がおっしゃいます。 장차 게바라 하리라. あなたはケパと呼ぶことにします。 게바라는 뜻이 베드로죠. ケパという意味はペテロという意味で 베드로라는 す。 뜻이 반석입니다. ペテロの意味は岩です。 예수님은 베드로를 처음 부르셨을 때부터요. イエス様はペテロに、初めて声かけられた時からですね。 베드로의 모든 걸 알고 계셨어요. ペテロのすべてをご存知です。 베드로의 연약함도 알고 계셨어요. ペテロの弱さもご存知です。 그리고 베드로에게 약속하셨어요. その上にペテロに約束されたんです。 장차 게바라 하리라. あなたをケパと呼ぶことにします。 장차 반석이 되리라. あなたはこれから岩となるでしょう。 우리 옆에 분과 인사하겠습니다. 隣の方に声を交わしましょう。 장차 게바라 하리라. あなたをケパと呼ぶことにします。 하나님은 그 약속을 여러분들에게 주시고 부르신 거예요. 神はその約束を皆さんに与えられて皆さんを呼んでいるんです。 그래서 여러분들에게 지금 앞에 있는 문제가 반석으로 가는 길이라는 겁니다. なので皆さんの目の前にある問題が、岩に方向に向かう方法、道なのです。 자, 그렇다면 내가 매 순간 그런 문제에 당하라는 소린가? では私の目の前にある問題に常にやられるべきなのか？ 그게 아니고요. そういうことではありません。 내가 어디에 있어야 되는가? 私がどこにいるべきなのか？ 언제든지 이제 이 속에 계시면 됩니다. 常に皆さんはこの中にいればいいのです。 하나님의 말씀 사랑 속에 계시면 돼요. 神の御言葉の愛の中にいればいいのです。 요한복음 8장 31절 32절에 이렇게 약속하십니다. ヨハネ8章31、32節にこのように書いてあります。 내 말이 안에 거하는 자가 참 제자래요.
私の言葉にとどまる者が誠の私の弟子だ。 하나님의 말씀이 거하는 자가 나의 참 제자다라고 말씀하세요. 神の言葉にとどまる者が私の誠の弟子だと。 그리고 그 말씀을 통해 너희가 진리를 알지니 진리가 너희를 자유케 하리라. そしてあなた方は真理を知り、真理はあなた方を自由にします。 여러분들이 언제 문제에 안 속는지 아십니까? 皆さんがいつ問題に騙されないようになるでしょ 하나님의 うか。 말씀이 나에게 반석이 될 때입니다. 神の御言葉が私に岩となるときで 그 す。 말씀 속에 거할 때요. その御言葉にとどまるとき、 그 말씀이 내게 진리가 되셔서 その御言葉が私に真理となり、 나에게 참 자유를 주십니다. 私に誠の自由を与えます。 그게 안 되면 それができなければ、 세상의 물질의 성공의 노예가 됩니다. 世の中の物質や、また成功の奴隷となってしまいます。 그래서 여러분들은 늘 주시는 이 강단의 말씀을 늘 확인하셔야 돼요. ですので、常に皆さんは与えられたこの講談の御言葉を確認しなければなりません。 여러분들 반석이 되라고 매주 말씀을 주시는 겁니다. 皆さんに毎週岩とならせるために御言葉が与えられてい 그냥 ます。 와서 듣는 시간이 아니에요. ただ皆さんが来て、聞くだけのことではありません 한 。 주간 여러분들에게 주시는 모든 문제를 이 말씀 굳게 잡고 써미세기로 가라고 먼저 주시는 거예요. 本当に、1週間与えられるその全ての問題を通して、また講談の御言葉を握って、サミットに向かいなさいということで与えられているんです。 여러분들이 말씀 잡는 게 예수 잡는 겁니다. 皆さんが御言葉をつかむことがイエスをつかむこととなります。 잘 들어보세요. よく聞いてください。 여러분들이 말씀을 잡으면요. 皆さんが御言葉をつかむと、 하나님은 여러분을 잡으세요. 神が皆さんをつかまれます。 여러분 인생을 누가 잡고 계십니까? 皆さんの人生を誰が掴んでいるんでしょう。 여러분이 그리스도 잡으면요. 皆さんがキリストをつかむと、 하나님은 여러분을 잡으세요. 神は皆さんを捉え、握られます。 여러분의 마음이 매일매일 누구에 잡혀 있습니까? 皆さんの心が常にどこに捉えられているんでしょうか。 늘 확인하세요. 常に考えるべきです。 내가 정말로 말씀을 붙잡고 있는지 私が誠に御言葉を掴んでいるのか。 그 말씀을 정리하다 보면요. その御言葉を整理していきますと、 하나님 깨달음을 주십니다. 神が悟りを与えられます。 그럼 거기서 기도 제목이 나와요. そうするとそこで祈りの題目が出てき 내가 ます。 한 주간 이렇게 해야겠다. 私が1週間このようにしよう。 그것만 하시면 돼요. それだけすればいいのです。 그리고 여러분들 기도 사랑 속에 계시면 돼요. そして皆さんは祈りの愛の中に留まっていればいいのです。 요한복음 15장 7절에요. ヨハネの福音書15章7節 너희가 내 안에 あなた方が私にとどまり、 내 말이 너희 안에 거하면 私の言葉があなた方にとどまるなら、 무엇이든지 구하라. 何でもあなた方の欲しいものを求めなさい。 그리하면 이루리라 하셨어요. そうすればあなた方のためにそれが叶えられます。 여러분들 안에 말씀이 계실 때요. 皆さんの内側に御言葉があるとき、 이제 기도의 스케줄을 딱 생각해 보세요. これから祈りのスケジュールを考えてみてください 내가 。한 주간 오늘 하루 언제 기도를 해봐야겠다. 私が1週間、今日の1日の中でいつ祈ればいいのか。 그리고 진짜 적용해 보세요. また、誠に適用してみてくだ 그 さい。 기도 제목을 내 마음에 적용해 보세요. その祈りの題目を私の心に適用してみてください 그리고 。 진짜 그걸 실천해서 행동으로 옮겨 보세요. またそれを誠に実践して行動に移してみてください。 여러분들은 매일 그 안에 계시면 돼요. 皆さんは毎日その中に留まっていればいいのです。 문제가 왔다. 問題が来た。 내일이 왔다. また、明日が来た。 말씀 붙잡고 御言葉を握って、 말씀 확인하고 御言葉を確認して、 말씀 담고 御言葉を入れて、 기도 속에 계시면 돼요. 祈る中にいればいいのです。 그것만 하시면 돼요. それさえすればいいのです。 그리고 나머지 한 가지가 영혼 사랑 속에 계시면 돼요. それから残りの一つは魂の愛の中にいればいいのです。 예수님이 실수한 베드로에게 찾아와서 맨 마지막에 이렇게 말씀하셨죠. イエス様が過ちを犯したペテロに、最後に訪れられてこのようにおっしゃっていま 내 す。 어린 양을 먹여라. 私の子羊を飼いなさい。 여러분들 이 사실을 모르는 사람에게 여러분들이 전달하기 위해서 복음을 주셨어요. 皆さんはこの事実がわからない者たちに伝道、これを教えるために伝道させます。 하나님이 여러분들을 질그릇에다가 왜 여러분들에게만 보물을 담아두셨냐면 神はなぜ父の内側でいる皆さんだけにこの宝物を入れられているんでしょう。 왜 여러분들을 지키시냐면요. なぜ皆さんを守るかと言いますと、 여러분들이 그 보물을 전달해야 되기 때문에 그래요. 皆さんがその宝物を伝えなければならないからです。 그래서 여러분이라는 질그릇이 하나님 보기에는 소중한 거예요. ですので、父の内輪という皆さんが神様の目からとても貴重だからです。 여러분 안에 말씀과
그리스도 없다면 하나님 보시기에 소중한 존재가 아니에요. 皆さんに御言葉とキリストがなければ神様から貴重なものではありません。 그래서 성경은 내버려 두신다고 하셨어요. なので聖書ではほっとかれると書いてあります。 그래서 여러분들의 주업은 사람을 살리는 겁니다. ですので皆さんの修行は人を生かすこと。 여러분들이 하고 계신 직업은 사람 살리는 일을 위해서 내가 하는 겁니다. また皆さんの職業は人を生かすために私がするだけなんです。 내가 가는 현장, 私が行く現場、 내가 버는 돈, 私が稼ぐお 내가 金、 만나는 사람, 私が出会う人、 그 모든 것은 사람 살리기 위해서 내가 하는 겁니다. そのすべては人を生かすために私がしているだけです。 그리고 하나님은 모든 만남을 다 살릴 것을 원하시고 계십니다. また神はすべての出会いを生かしてほしいと願っておられます。 매일 요 세 가지에 그냥 계시면 돼요. 毎日この3つの中にいればいいのです。 다른 것 말고 그냥 늘 그 안에 계시면 돼요. 他ではなく常にこの中にいればいいのです。 기도 사랑 속에, 祈りの愛の中に、 말씀 사랑 속에, 御言葉の愛の中に、 영혼 사랑 속에. 魂の愛の中に。 왜? 모든 것은 서밋으로 가는 길이니까요. なぜならすべてはサミットに向かう道であるから 우리 です。 랩런트들에게 주어지는 모든 문제는 서밋으로 가는 길이니까. レムナンたちにあるすべての問題はサミットに行く道であるからです。 어떤 문제가 와도 말씀 사랑, 영혼 사랑 속에 계시면 돼요. どんな問題があっても、御言葉の愛の中、祈りの愛の中、魂の愛の中にいればいいのです。 이런 의미에서 가만히 있으라 해요. このような意味の中で意味があるために黙ってじっ 이런 としていなさい。 의미에서 기다려라 해요. こういった意味があるために待ちなさい。 근데 요거 없이 기다려라 하니까 이해가 안 되는 거죠. しかしこれがないまま待ちなさいと言われるから嫌になります。 그러면 3번 나는 무엇을 할 것인가? では3番、私は何をするべきなのか。 매일 결단하시면 됩니다. 毎日決断すればいいのです。 내가 1번, 2번 하기 위한 하루라는 것을 결단하시고 지속하시고 반복하시고 집중하시면 됩니다. 私が1、2をするために皆さんが決断して持続して繰り返しすればいいのです。 집중을 왜 하는가? 集中をなぜするのか。 진짜 이 축복을 내 것으로 만들어야 되니까요. 本当にこの祝福を私のものにしなければならないためです。 반석이 돼야 되니까요. 岩とならなければならないためです。 그리고 여러분을 누리시면 됩니다. また皆さん味わえばいいのです。 요 1번, 2번이 되면요. この1番、2番が成り立ちますと、 이 큰 1번, 2번이 되면 この大きな1、2が成り立ちますと、 모든 게 쉬워집니다. すべてが簡単になります。 그리고 모든 게 평안해집니다. すべてが楽になって平和になりま 그 す。 모든 상황이 행복해집니다. またすべての状況が幸せとなります。 만약 여러분들이 안 그러시다면요. もしも皆さんがそうでなければ、 모든 상황이 쉽지 않고요. すべての状況、すべてのことがたやすくありません。 모든 상황이 막막하고 찝찝하고 またすべてのことに途方に暮れて、またすっきりしません。 뭔가 기쁨이 없다면 何か喜びがなければ、 내가 지금 해야 될 걸 잘못하고 있어서 그래요. 今私がすべきことを間違って他のことをしているからです。 반석이 되셔야 됩니다. 岩とならなければなりません。 그리고 응답을 확인하시면 돼요. そして皆さん答えを確認すればいいのです。 여러분들의 가정, 皆さんの家庭、 가문, 家計、 직업 職業、 다 살아나게 되어 있어요. すべてが生かされるようになります。 왜 안 살아나냐? なぜ生かされていないのか。 반석이 아니라서요. 岩でないからです。 왜 내 가정, 가문이 안 살아나냐? なぜ私の家庭、家計が生かされていないの 내가 か。 반석이 아니라서요. 私が岩でないからです。 왜 내 직업이 안 살아나냐? なぜ私の職業が生かされてないのか。 내가 반석이 아니라서요. 私が岩でないからです。 모래 위에 서 있어서 그래요. 砂の上に立っているからです。 내 믿음이 모래 위에 있어서 그렇습니다. 私の信仰が岩の上に立てられているからです。 그럼 내가 진짜 해야 될 건 딱 한 가지죠. であるなら私が本当にすべきことは一つだけです。 반석이 되셔야 돼요. 皆さんが岩になることです。 그거 안 하고 딴 거 해서 안 사는 겁니다. それでなく、他のことをしているから生かされないのです。 결론입니다. 結論です。 하나님은 요런 자들을 전도와 선교에 사용을 하십니다. 神はこのようなものを伝道宣教に用いられます。 내가 아무리 후대복음화, 私が広大福音家、 아무리 세계복음화 また世界福音家 해도 と言っていても、 요게 안 된 사람은 하나님이 사용을 안 하십니다. これが成り立っていないものは神は用いられません。い 그래도 내가 쓰임 받고 있는데요. や、私は用いられていますよ。 물론 그렇게 쓰시죠. もちろんそのように用いられ 근데 ます。 하나님의 축복으로 사용하시는 게 아니고요. しかし神の祝福で用いられるわけではなく、 내 열심으로 내가 만들어 놓은 걸 가지고 하는 겁니다. 私の一生懸命さで私が作ったもので用いられます。 내가 열심으로 해놓은 것을 가지고 그냥 하는 거예요. 私が一生懸命今まで築いたものでただやってるだけなんです。 그걸 가지고는 다 할 수도 없고요. それを持って全てはできません。 그걸 가지고는 더 큰 것도 할 수 없고 한계가 옵니다. それを持ってはより大きなこともできませんし、限界も来ます。 여러분이 올해 반드시 받아야 될 응답.
皆さんが今年必ず受けるべき答えです。 개바라 하리라. ケパと呼ぶことにします。 반석이 되리라. 岩となること。 하나님 그 응답 주기 원하시고 계십니다. 神はその答えを与えられることを願っておられます。 요 1, 2, 3이 되는 사람이어야 하나님은 전도에 쓰시고요. この1、2、3番が成り立つものを神は伝道に用いられます。 그것을 위한 숨은 경제도 주십니다. そのための隠されている経済も与えられます。 백날 경제 놓고 기도해도요. ずっと、経済のために祈りをしていても 안 옵니다. 来ません。 내가 번 만큼만 오죠. 私が稼いだ分しか来ません。 진짜 복음을 위해 하나님을 위한 경제 안 옵니다. 誠に神のための、福音のための経済は来ません。 다 나를 위해서 버는 것 뿐이에요. すべて自分のために稼いでるだけなんです。 내가 하고 싶은 거 하려고. 私がしたいことをするためです。 그게 노예 근성입니다. それが奴隷の根性です。 그게 내 안에 있는 잘못된 각인뿌리 체질입니다. それが私の内側にある間違った刻印ね体質です。 그거부터 바꾸셔야 됩니다. それを先に変えなければなりません。 이 과정을 반드시 겪으셨으면 좋겠습니다. この過程を皆さんが必ず踏むことをお願いいたします。 모래 위에 짓는 집은 언제 무너질지 모릅니다. 砂の上に建てた家はいつ崩れるか分かりません。 먼저 반석이 되시기 바랍니다. 皆さんまず岩となることをお願いいたします。 옆에 사람과 인사하겠습니다. 隣の人に声を交わしましょう。 올해는 반드시 반석이 되길 기도합니다. 今年は必ず岩となることをお祈りいたします。 여러분 자신에게 말씀하세요. 皆さんご自身に言い聞かせてください。 장차 개바라 하리라. ケパと呼ぶようにします。 장차 베드로 반석이 될 것이다. これからケパ、ペテロとなる。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝いたします。 너무나 연약합니다. とても弱いです。 우리 안에 너무나 잘못된 것으로 각인되어 있습니다. 私たちの内側には間違ったもので刻印されています。 나 물질 성공밖에 모릅니다. 私、物質、成功しかわかりません。 그런 나를 다 알고 하나님은 부르셨습니다. そのような私をご存知の上、私を呼ばれました。 그리고 나를 믿음의 반석 세우시겠다고 약속하셨습니다. また私を信仰の岩にすると約束されました。 모든 문제 앞에 영적 서밋으로 가는 길임을 놓치지 않을 수 있는 은혜를 허락하여 주시옵소서. すべての問題の前で霊的サミットへ向かうということを、忘れないようにさせてください。 모든 상황 속에 말씀, 기도, 영혼, 사랑 속에 거할 수 있는 힘을 허락하여 주시옵소서. すべての、状況の中で、人の前で本当に御言葉、祈り、魂の愛ができるようにしてください。 이제는 결단하고 누리고 정말로 응답을 확인하는 나의 삶이 될 수 있도록 축복하여 주시옵소서. これから誠に決断して、味わって、また確認できるように恵みを与えてください。 감사드리며 예수님의 이름으로 기도합니다. 感謝しながらイエス様の皆でお祈りします。アーメン。 우리 찬송가